신차 1톤 LPG 차량이 월 할부보다 더 저렴하게 이용 가능하다고? 부가세 환급의 출고도 일주일 이내? 이건 지금 새해 11월 26일 화요일 운송원 및 물류를 담당하시는 사업장에 꼭 필요한 힘 좋고 친환경적인 현대포터 1톤 LPG 초장축 슈퍼캡 오토 모델이 나왔습니다. 윙바디, 하드탑, 로우탑, 파워게이트 다양하게 개조 또한 가능한 모델인데요. 차량가 2,220만원, 초기 비용형, 화물 차량이기에 주행거리 넉넉한 연간 4만, 48개월, 37만 8,934원, 60개월, 34만 7,892원, 모두 세금계산서 VAT 포함 가격이고요. 부가세 10% 환급도 가능합니다. 프리미엄 썬팅, 블랙박스, 바닥 평탄화까지 모두 완료된 차량이니 운전만 하시면 됩니다. 선전된 차량이 궁금하시면 상단의 연락처나 댓글 더보기로 연락주시면 빠르게 안내 도와드리도록 하겠습니다. 이상 리림모터스 본사팀의 방수과장이었습니다. 감사합니다.